45 లోపల మొత్తం డ్రై అయిపోతుంది. అంత బెస్ట్ సిస్టమ్ ఉంది ఇక్కడ. ఇట్ వన్ ఆఫ్ ద బెస్ట్ గ్రౌండ్ ఇది వరల్డ్లోనే. 1,00,000 మంది కంటే ఎక్కువ మందిని అకామిడేట్ చేయగలదు ఈ గ్రౌండ్. అది స్పెషల్ అహ్మదాబాద్ గ్రౌండ్. యాక్షన్ మిస్ అవ్వద్దు. జియో సినిమాలో కవర్స్ చాలా ఫాస్ట్గా వచ్చినాయి. జస్ట్ డ్రిజిల్లా మాత్రమే కనబడుతుంది. అది మొత్తం గ్రౌండ్ ఆల్మోస్ట్ కవర్ చేస్తుంటారు. గ్రాస్ ఎంత తడిచినా కూడా ఇబ్బంది ఉండేది. అంత ఫాస్ట్గా డ్రై చేసేటువంటి సిస్టమ్ ఉంది ఈ గ్రౌండ్లో. బెంగళూరు కూడా ఇలాంటి సిచ్యువేషన్స్ మనం చూసాం చాలాసార్లు. చాలా ఫాస్ట్గా డ్రై అయిపోతుంటాయి గ్రౌండ్స్. ఫ్యాన్స్ అందరూ ఆ టైర్ కిందికి, సెకండ్ టైర్ కిందికి తడవకుండా ఉండే ప్రయత్నం చేస్తున్నారు. వర్షం వస్తోంది. మ్యాచ్ ఆగిన తర్వాత మళ్ళీ చెన్నై సూపర్ కింగ్స్ బ్యాటింగ్ చేస్తే వాళ్ళు బౌండరీస్, సిక్సర్స్ తోటి వర్షం కురిపించాలి. చేజ్ని ఫినిష్ చేయాలి అంటే కనుక ఖచ్చితంగా